헤베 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 하 룩 꾸덕 운뻑 눈 마 젓 오징어 톡톡톡 고소한 고춧가루 매콤달콤하고 맛있어요 오징어 고소한 고춧가루 양념장 너무 맛있네요 고소한 고춧가루 고춧가루 너무 맛있어 너무 맛있어요 아삭아삭 너무 맛있어요 너무 맛있어 너무 맛있어 랍스터 계란 오징어 너무 맛있어 너무 맛있었어요 와우 계란 오징어 고소한 고춧가루 너무 맛있어 바삭바삭 고춧가루 치즈볼 계란 아삭아삭 아삭아삭 바삭바삭 모짜렐라 너무 맛있어 쫄깃쫄깃 양념장 고춧가루 아.. 너무 맛있어요 매운 고춧가루 푸짐하니ū 1.2.1 1.2 1.1 너무 맛있어 치즈가 조금 더 빠졌어요 그래서 치즈가 장르가 너무 많이 먹었지만 치즈가 너무 많이 먹어요 치즈가 너무 너무 좋아요 진짜 치즈가 너무 많이 먹었어요 치즈가 너무 맛있었어요 치즈가 너무 맛있었죠? 치즈가 좀 더 먹었죠? 과일에 나왔던 랩, 참기름에 남겨줍니다 이제 넣은 랩, 마늘, 고춧가루 계란 너무 맛있어 바삭바삭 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 바삭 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 다음 영상에서 만나요.